เอาเลย อาจสิเห็นหมู่พระน้อยลง ส่วนมากก็คือไปธุดงค์ แล้วก็สิให้ สำหรับอันองค์ใดที่บ่ทันได้มีกฎ เดี๋ยวสิหากฎให้ดอก แต่ที่มีอยู่แล้วก็รักษาไว้ อันมันขาดมันหยังก็หยิบเอาเด้อ บ่แม่นมีอันใหม่อย่าเอาอันใหม่เด้ แล้วผู้สิไปไวๆ กฎมีหรือยังเท่านั้นแหละ เห็นไปบอกอยู่มื้อเช้านี่ มีแล้วบ่เนาะ สามองค์บ่แม่นสิไปนำกันนะ มีทั้งสามแล้วบ่ ถามกันเด้ มื้อวานนี่ได้มาสอง ผู้ใดบ่ทันมีจั่งมาเอาเด้อ มื้อวานนี่มีผู้เพิ่นถวายมาสองกฎอยู่ ถ้าผู้ใดบ่ทันมีให้บอก เดี๋ยวสิไปพุ้นละ ไปซื้อเอาในร้านมันเตรียมไว้ บ่ต้องไปเอากฎใหญ่ดอก เอากฎน้อย กฎน้อยมันก็ใหญ่คักแล้วเด้ เด้อ ไผก็ดี บ่เห็นว่า โอ้ย อันใหญ่สิดีกว่า มันบ่แม่นเด้ อันนี้น้อย เวลามันกางตีนมันออกตั๊ว บาดสิ ถ้าสินอนก็ดี ถ้าสินั่งก็จั่งไอ้ปล่อยปกติ อันว่าน้อยๆ มันบ่ได้น้อยเด้อ สำหรับผู้บ่ทันได้มีกฎก็ให้บอก สึกก็มี พวกบวชตามกำหนด พวกอันทหาร ราชการ ทหารก็มี ทหีก็มี แต่จุกมื้อนั่นแหละ ไสล่ะ มันขึ้นมาซะบ่ล่ะมื้อนี้ มันไปแล้วบ่ บักห่านั่น บ่ได้ด่าลับหลังเด้ ด่าต่อหน้าคนนี่เด้ ถ้าด่า เป็นธรรมดาหั่นแหละ สะสมไว้ บ่มีความผิดอิหยังดอก เพียงแต่ว่าเขาเจ้าสูบอันกิเลสเร่าร้อนบ่ได้ โอ้ บ่ธรรมดาเด้ การบวชเนี่ย ผู้ใดบวชประคองตัวเองไว้จนถึงสึกได้ เก่งแล้ว บ่แม่นถึงสึกแหม จนถึงตาย เว้าผิด จนถึงสึกได้ มื้ออื่นนี่ก็ได้เด้ ผู้ใดประคองตัวเองไว้ได้ นั่นแหละ บวช เพื่อเบิ่งใจตัวเอง เบิ่งความรู้สึกตัวเอง ความรู้สึกเก่าๆ ที่ตัวเองเคยมี ความตามใจตัวเอง อยากด่า อยากว่า อยากกิน อยากเฮ็ดหยังก็เฮ็ดไป โดยธรรมดาชาวโลกก็เฮ็ดไปจั่งซั้น บาดบวชเข้ามาแล้วก็มีเครื่องข่มใจ ข่มความรู้สึก ขัดใจตัวเองให้มันเป็น บ่แม่นตามใจ ให้ขัดใจ ข่มใจ ถ้ามันบ่ไหวก็ไป ธรรมดาแหละ อย่างมื้อนี้สะสมไว้ ก็บ่แม่นของง่ายนะ แล้วก็บ่แม่นว่าสิบ่มีอานิสงส์เด้ บวช 7 มื้อ 10 มื้อ 3 เดือน หรือเท่าใดก็ตาม ถ้าน้อยเกินไปแค่เหมือนกับว่าบวชจูง บวชประเพณีอิหยังแนวนั้นก็บ่ได้อิหยัง เพราะว่าใจมันบ่ได้อยู่ในบวช กายมันอยู่ในผ้าซื่อๆ ถ้าบวชแบบตั้งใจนะ มัน 7 มื้อก็ซ่าง เฮาตั้งใจว่าเฮาสิบวช แล้วเฮาสิกระทำเต็มที่ อย่างน้อยเฮาก็ หนึ่ง บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม บ่โกหกผู้ใด เสียชีวิตทรัพย์สิน บ่กินเหล้าเมายา นี่ มันก็ดีอยู่ 7 มื้อน่ะ โดยศีลห้าก็ดี นั่นแล้ว อย่างอื่นๆ ก็มีสวดมนต์ มีไหว้พระนะ เป็นการสั่งสมอุปนิสัยของตนเองเด้ 7 มื้อก็ตาม มีอานิสงส์ แต่ว่าแม่นบวช 100 ปีก็ซ่าง แต่บ่ฮู้จักความจักทีบจักแดนหยัง จิตใจมีแต่อยากฆ่า อยากได้ หาลาภสักการะชื่อเสียง มื้อนี้บ่มี แต่ก็มีดีอยู่อย่างหนึ่ง มันก็ว่าเป็นใบไม้อันหนึ่งที่มันประดับอยู่ในต้นไม้นั่น ให้มันหนาทึบแน่ ก็ดีอย่างเดียวนั่นแหละ แต่นอกนั้นเจ้าของรับเองเบิด ลงก็ลงนรกเองเบิด เปรตก็เปรตเองเบิด ดีตอนมีชีวิตอยู่ อันบ่ได้ลำบากในการหากิน หนึ่ง แต่สิลำบากตอนตาย พวกนี้ สบาย สบาย สบายกาย แต่ว่าหลังจากตายแล้ว ถูกเผาไหม้อยู่ในนรก พวกนี้ ธรรมดาบ่ วกอันบ่รู้จักข่มจิตใจตนเองนะ ทั้งว่าการบวชเป็นของเฮ็ดได้ยากอยู่ บ่ได้ง่ายเลย แม่นเณร แม่นบวชพระบวชเณรอิหยังก็แล้วแต่ ถ้าฝึกหัดปฏิบัติได้ ได้เสมอกันนั่นแหละ เพียงแต่สมมุติมันว่าเณร สมมุติมันว่าภิกษุสงฆ์ซื่อๆดอก หมู่ชีมื้อนี้ก็เหมือนกัน สิมาศีลห้า สิมาศีลแปดน่ะ เป็นแค่สมมุติอันหนึ่ง ศีลจริงๆอยู่ที่ใจเฮาพี้ อยู่ที่ใจเฮา เจตนาและงดเว้น นี่เริ่มต้นแห่งศีล เมื่องดเว้นจนขาดได้แล้ว จนว่าเป็นปกติจิต บ่มีความคิดในความอยากได้ อยากดี อยากมี อยากเป็นอิหยังเลย ตลอดทั้งการไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นั่นเป็นความบริสุทธิ์เสมอกัน บ่มีหญิง บ่มีชาย ถ้าเกิดว่าบริสุทธิ์ แล้วก็บริสุทธิ์เสมอกัน แล้วก็ต้องเว้าไปตามโลกเขานิยมสมมุติว่าหญิง ว่าชาย ว่าชี ว่าเณร ว่าพระ ก็ว่าไป เว้าตามสมมุติซื่อๆเด้ พระจริงๆ เฮาบ่อยากใช้เด้ มันก็ว่าใช้ไอ้ที่บริสุทธิ์มาเป็นของเล่นย่ำยี เป็นของต่ำ ให้เขาเว้าโลด อันพวกเขาว่าพระอันนั้นพระอันนี้ มีแต่อันภิกษุสงฆ์เท่านั้นแหละที่เขาเอิ้นอยู่ส่วนมาก เจตนาว่าคือความว่าภิกษุสงฆ์นั่นแหละ แต่คำว่าพระนี่อยากสงวนไว้ดีๆอยู่ เพราะว่าโสดาสกิทาคาเพิ่นถึงเอิ้นว่าพระ จนถึงอรหันต์เพิ่นจึงเอิ้นว่าพระ แต่ว่าบางทีก็ใช้คำเว้านี้ไปเปลือง แต่ว่าก็เพื่อให้เกิดความเข้าใจง่ายซื่อๆดอกนะ ส่วนมากเฮานี่จักว่าดูก่อนภิกษุทั้งหลายเท่านั้นเด้ หมู่ภิกษุสงฆ์เฮานี่สิใช้คำนี้ซะมากกว่า ผู้ใดบ่ทันมีโกศก็มาบอกมาแจ้งไว้ สิได้ไปเตรียมไว้ให้ ก็เฮาสนับสนุนส่งเสริมในการออกไปธุดงค์นอกสถานที่ คำว่าธุดงค์น่ะมันธุดงค์ตั้งแต่ตอนบวชเอาละ ธุดงควัตรนี่ ถือผ้าสามผืนก็เป็นธุดงค์แล้ว บิณฑบาตก็เป็นธุดงค์แล้ว นั่งอาสนะเดียว ฉันมื้อเดียวนี่เป็นธุดงค์แล้ว บัดนี้ให้ไปเฮ็ดข้อวัตรปฏิบัติ หรือไปธุดงค์นอกสถานที่ ภาษาบาลีเพิ่นว่าจาริกเที่ยวไปในสถานที่ต่างๆ มีถ้ำ มีเงื้อมผา ป่าไม้ที่รกชัฏ ภูเขา โคนไม้ หยังก็ว่าไป นั่นแหละ หลักการมันหั่นนะ เรียกว่าลองไปใช้ประสบการณ์อยู่ที่ต่างถิ่นมั่ง ถ้าอยู่ในถิ่น อยู่เฮาปกติ เฮาบ่ย้านแล้ว มันคุ้น มันชิน มันบ่ได้ย้านนั่นย้านนี่ จิตมันบ่ตื่นก็มี ถ้าออกไปนอกๆสถานที่มั่ง อาจจะได้ความรู้สึกใหม่ ถ้าอยู่ในนี่มันอาจจะตายใจ ตายใจแบบบ่ย้าน บ่กลัว บ่หลายๆอย่างในตัวเองนั่นแหละ ไปนอกสถานที่เบิ่งดู มันสิเป็นจั่งใด คำแนะนำสำหรับธุดงค์ผมก็บอกไว้แล้ว เวลาใดก็ช่างที่ออกจากลมหายใจ ท่านทั้งหลายเหล่านั้นก็เพียงแค่ย้ายที่ทุกข์ หาที่เกิดใหม่ นี่ก็แนะนำแบบเน้นย้ำ เน้นย้ำตลอดเด้ สติปัฏฐานสี่นั่นเด้ เป็นเครื่องอยู่ของหมู่ภิกษุสงฆ์ทั้งหลาย เวลาใดก็ช่างที่เราออกจากลมหายใจ คิดออก เอาความรู้สึกออกจากกาย หรือเอาความรู้สึกออกจากลมหายใจ เวลานั้นท่านก็เพียงแค่ย้ายที่ทุกข์ ย้ายที่เกิดใหม่ พบใหม่ จั่งซั้นแหละ เกิดอิหยังขึ้นก็ช่าง เน้นย้ำอยู่ตลอดเลย กลับมาลมหายใจเร็วที่สุด เอาลมหายใจตัดความคิด ผีก็อยู่ในความคิดความจำนั่นแหละ ในสัญญาอารมณ์ที่มันเคยย้านนั่นแหละ ถ้าบ่คิดบ่นึกสักอย่าง มันสิเอาหยังมาย้าน กล้าก็ไม่กล้า กลัวก็ไม่กลัว มีแต่ว่างเฉยเท่านั้น ทั้งๆที่เห็นอยู่ มีอยู่ก็ช่าง แก้ยังไง แก้ยังไง เขาถาม แก้อันนั้นแก้ สิไปแก้มันหยัง ก็แก้อยู่ลมหายใจอะ สิไปหาวิธีแก้อิหยังกับนิมิต สิหาวิธีแก้อิหยังกับต่างๆที่เข้ามากระทบ บ่ว่าสิเป็นนิมิตรูป นิมิตอันเป็นลักษณะท่าทางของบุคคล สัตว์ สิ่งของ พวกผี พวกเปรต เทวดา อินทร์ พรหมทั้งหลาย พญานงพญานาค แม้กระทั่งหมู่พระสงฆ์องค์เจ้าในครั้งโบราณ หรือขนาดพระพุทธเจ้าน่ะ บ่ต้องไปแก้ บ่ต้องไปคิด ฮู้ซื่อๆ เห็นซื่อๆ ฟังซื่อๆ แต่แม่นเพิ่นแสดงก็ดี นั่นแหละ บ่ต้องแก้ บ่ต้องตามอีก ที่อยู่ลมหายใจ นั่นแหละ นิมิต ก ลิ่นมื้อนี้สิเหม็นสิหอมก็ต้อง อย่าไปสรุปว่า คือเหม็นซากผีบ่ หรือหอมดอกไม้ทิพย์บ่ บ่ต้องไปสนใจ เนี่ย คือพยายามนิ่งให้มากที่สุด คำว่ากลาง คำว่ากลางคือมันบ่ได้ไปคิดหาเหตุผลอิหยังกับมันเลย ความคิดบ่ได้แทรกแซงอิหยังกับมันเลย บ่พาเข้าไปหาความสรุปว่านั่นคือสิ่งนั้นคือสิ่งนี้ บ่แม่นแบบนั้น ตัดด้วยลมหายใจ เนี่ย ทั้งเบิดกะประคองความรู้สึกอันเป็นอุเบกขาให้มากที่สุด สั่งสมสิ่งที่มันเป็นกุศลให้มากที่สุด จงทำจิตให้เขารอบปลอดจากอกุศลทั้งปวง เนี่ย สั่งสมตัวนี้ อกุเนี่ยมันมีแต่ทำให้พวกเฮาเกิดความเร่าร้อนเด้ อกุ อกุเนี่ย มีแต่เครื่องทิ่มแทง คิดแล้วไม่สบายใจ คิดแล้วเร่าร้อนกระวนกระวาย คิดแล้วสงสัย สงสัยนั่นแหละจึงคิด เนี่ย ก็สิสงสัยไปเอาคำตอบกับอิหยังกับมัน สิไปยืนยันตัดสินอิหยังกับมัน นั่นแหละ จั่งว่าตัดเข้ามาลมหายใจ ผู้มีเครื่องอยู่ทรงฌานเป็นแล้ว อยู่กับความรู้สึกตัวเป็นแล้ว ก็อยู่กับความรู้สึกตัวนั่นแหละ รู้สึกตัวด้วยจุดอุณาโลมกลางหน้าผากมั่ง ด้วยนิ่มๆ หน่วงๆ บนหัวมั่ง ด้วยความปีติปราโมทย์เป็นโล่งๆ โปร่งๆ อยู่ในระหว่างท่ามกลางกายมั่ง หน้าอกนั่นแหละ อยู่แล้วแต่มันสิเคลื่อนที่ไปเคลื่อนที่มา ก็แค่รู้สึกตัวอยู่กับมันแค่นั้นเอง ประคองไว้เป็นตายนั่นแหละ บ่ให้อกุศลเข้าแทรก ที่มันแทรกก็เพราะว่าเจ้าของนี่เป็นผู้คิดเข้ามา เจ้าของนี่เป็นผู้คิดเข้ามา แม้นว่าพวกเปรตพวกผีจะปรากฏตรงหน้า แต่ถ้าไม่มีการคิดเข้ามานั่นนะ ก็ไม่มีอะไรเกิดขึ้นได้ อยากว่า บ่มีหยังเกิดขึ้นได้ บ่มีหยังเฮ็ดเฮาได้เด้ เน้นย้ำคือคำของพระพุทธเจ้าบอก อานาปานสตินั่นแหละ เป็นที่หลบภัยจากมารทั้งหลายทั้งปวง เน้นย้ำตัวนี้ เห็นบ่นี่ อานาปานสติเป็นที่หลบภัย อันมารทั้งหลายไม่อาจทำอันตรายกับเราได้เลยนี่ ที่มันทำได้เพราะว่าเจ้าของคิดเด้ ที่จริงมันสิอยู่ต่อหน้า เฮาก็อยู่กับลมหายใจเฮาพี้ เฮาบ่ได้ไปอยู่กับมัน บ่ได้ไปอยู่กับผีตนนั้น บ่ได้ไปอยู่กับกลิ่นอันนั้น กับสิ่งที่เห็นนั่นน่ะ บ่ได้ไปอยู่กับเสียงอันนั้น ตื่นเต้นตกใจก็มีดอกเป็นธรรมดา แต่ตื่นเต้นตกใจอย่าไปคิดหาเจ้าของเสียงเด้อ เหตุเกิดขึ้นจากอะไร บ่ต้องไปหา หยุดเหตุจึงไร้ผล ถ้ายังมีเหตุอยู่ก็ย่อมมีผลอยู่แล้วล่ะ เหตุคือคิด ก็หยุดคิดนี่แหละ นั่นก็ถึงว่าพยายามฝึกตนเองให้มันชินอยู่ บางคนก็ชินกับลมม่วนๆ อยู่ในฮูดังเจ้าของเอง ในความรู้สึกม่วนๆ อยู่ในหั่นแหละ ม่วนๆ เย็นๆ หน่วงๆ อยู่ในฮูดัง บางคนก็อยู่ได้ใน แช่อยู่ในกระดานหน้าผาก ก็แช่ขึ้นในกระดานหน้าผากนั่นแหละ เย็นนิ่มหน่วงก็ว่าไป หนักก็แล้วแต่ หน่วงก็แล้วแต่ ต้นๆ ตึงๆ ก็แค่คอยมีแค่ความรู้สึกอยู่ในนี่ก็พอ จิตมันก็บ่คิดบ่นึกบ่ออกแล้วเด้นั่น บางคนก็อยู่หัวหนุบหนาบหนุบหนาบไป บางคนอยู่หลังท่ามกลางอก แม้ร่างกายกระตุกจุดนั่นกระตุกจุดนี่ ยันเย็นพุ้นเย็นพี้ เดียดดาดเข้าไปตาม เหมือนอิหยังเสียดเข้ามาในแข้งในแขนในขาในแขนในหน้าอก หม่องใดก็ช่างมัน แค่รู้สึก อย่าไปหาว่าเกิดขึ้นจากหยัง สงสัย เห็นบ่ล่ะ สิไปเอาอัน สิไปหาสรุปอิหยังกับมัน ก็ยังว่าก็แค่เกิดดับ ก็ยังว่าอนิจจังเกิดขึ้นแล้วก็ผ่านไปซื่อๆ นี่แหม ผ่านไป ผ่านไป สิไปเอาอิหยังกับคำตอบกับมัน เมื่อมันบ่มีสิ่งใดตกค้างในใจเฮา คำว่าหลุดพ้นก็คือบ่มีแนวตกค้างอะแหม บ่มีแนวสงสัยนี่แหม บ่สงสัยก็บ่มีความตกค้างตั๊ว มันก็ว่างจากสิ่งทั้งหลายทั้งปวง ในรูป รส ในกลิ่น ในเสียงนั่น จะเอาหยังมาตกค้าง บ่มี มันก็ว่าง ว่างเพราะว่าเฮาบ่คิดเข้ามา บ่ให้มันตกค้างแหม ว่างอย่างยิ่งก็นิพพานนั่นแหละ ดับเย็นก็เป็นความรู้สึกที่บ่มีความรู้สึก เอิ้นว่าดับ บ่มีความกระวนกระวายสงสัยหยัง ดับเย็นก็นิพพาน สุญญตาขาดออกจากสัญญาเก่าๆ ที่ว่าแต่ก่อนนั่นว่า มันคือนั่น มันคือนี่นะ สุญญตาเนี่ย สัญญากับอัตตามาบวกกัน เพิ่นคำว่าบัดนี้มันสูญ มันสิ้น มันขาดแล้ว เอิ้นว่าสุญญตาเนี่ย นั่นคือผีนั่น มันก็ยังบ่ทันได้สุญญตาเด้ เจ้าของยังไปเป็นผีอยู่ นั่นคือเทวดา เจ้าของเป็นเทวดา อารมณ์ก็ปนเปื้อนเข้าไปในหั้นอยู่แล้ว และขาดจากความรู้สึกว่าคือสิ่งนั้นคือสิ่งนี้นี่นะ ตัวตนมันก็เกิดบ่ได้ ตัวมันบ่คิดดอก นั่นแหล้ว สุญญตวิโมกข์ อยู่กับความว่าง อันนี้ บาดนี้ วิโมกข์ก็ว่างอย่างยิ่งก็ว่า นี่ ภาษามัน ความรู้สึกบ่มีแล้วก็จบแล้วล่ะ นี่ ภาษาเฮาบาดนี้ ความรู้สึกเฮาบาดนี้ มันเว้าเป็นภาษายากอยู่เด้ แนวมื้อนี้ เห็นหยังก็ซื่ออยู่นั่นแหละ ซื่อเฉยๆ นั่น คำเว้าเฉยเด้ ความรู้สึกบ่มีจริงๆ พุ้นเด้ ด่ามาก็ด่ามาแม้ บ่แม่นกูโลดแหล้ว ยกย่องสรรเสริญมา ด่ามา มื้อนี้ มันสิบ่มีความคิดเข้าไปปนในคำด่าเขาเด้ มันยกเอามาเว้าซื่อๆ เด้ อันแบบนั้นแบบนี้เนี่ย ยกเอามาเว้าทีหลัง แต่ว่าในขณะปัจจุบันที่มันเกิดปั๊วๆ อยู่น่ะ เขาด่าอยู่น่ะ เขาย่องอยู่น่ะ มันบ่มีแนวไปสรุป ด่ากูเพราะหยัง เหตุผลหยัง มึงอยากได้หยัง มึงต้องการหยัง มึงย่องกูเฮ็ดหยัง บ่มีเด้ นี่แหม มันตัวจริงๆ มันนะ ความรู้สึกบ่เกิด ความรู้สึกที่บ่แม่นความรู้สึกแหม ภาษาเด้นี่ อันนั้นว่าง ว่างจากรูปร่างลักษณะท่าทางบุคคลสัตว์สิ่งของ รูป ว่างจากรส อาหารก็ฮู้จักอยู่เด้ล่ะ พี้รส รสอยู่ในกาย แต่ว่ารสเข้าไปในใจบ่ได้ รูปรสกลิ่นก็เหมือนกัน กลิ่นมันก็อยู่แต่กลิ่นเด้ มันบ่ได้มาตกค้างพอใจในกลิ่นหอม หรือบ่พอใจในกลิ่นเหม็นเด้ รูปรสกลิ่นเสียงก็เหมือนกัน เปี้ยงแป้งปังๆ มันน่ะ เสียงฮือๆ ฮาๆ เสียงหยังเป็นน่าสยดสยอง มื้อนี้ มันก็บ่สะเทือนในความรู้สึกได้เด้ เพราะว่ามันบ่คิด ถ้ามันคิดมันก็สะเทือนโลดแล้ว รูปรสกลิ่นเสียง กระทบสัมผัสรู้สึกทางกาย รู้สึกทางกาย กระตุกมั่ง โยกมั่ง สั่นมั่ง ส่ายมั่ง อันนั้นนี่แทรกซ้อนขึ้นมา มันบ่ได้สามารถกระเทือนใจได้เด้ ถ้ามันบ่คิด นี่นะ แล้วเฮ็ดอยู่จั่งซี้ ประคองตัวเองไปซ้ำตายเท่านี้หนึ่งเด้ นั่นจั่งว่าให้หาเครื่องอยู่ สมาธิมันก็แปลว่าจิตตั้งมั่น มันตั้งมั่นได้ทุกท่าทุกทาง ตั้งมั่นได้ทั้งทำการทำงานนั่นแหละ มันตั้งมั่นได้เบิดนั่นแหละ หาเครื่องอยู่ให้มัน มันใด มันคิด หาความอยู่ เครื่องอยู่ให้มัน ในความรู้สึกเฮานั่นแหละ ให้อยู่ในความรู้สึก กายเวทนาจิต จิตเวทนากาย รวมเป็นความรู้สึก ตั้งมั่นเป็นหนึ่ง ถ้าเป็นหนึ่งต้องอุเบกขากัน ถ้าเป็นสองกันก็มีพอใจและบ่พอใจ มันก็บ่อุเบกขาด้วย ลึกเข้าไปยิ่งกว่าอุเบกขา คือว่างจากสิ่งทั้งปวงนั่นแหละ นั่นแหละ บาดมันสิดับ มันต้องดับพึบไปดอก บาดมันบ่ดับก็คือบ่ดับ ดับนี่ตัดขาดความรับรู้เด้ โอ้ย บ่หาแต่ว่าไปฮอดพุ้นดอก เอาแค่ธรรมดา ธรรมดาที่เฮาเป็นปกติ ใช้ชีวิตปกติอยู่นี่ ก็ได้แล้ว เวลามันสิเป็น มันสิเป็นเอาเอง บ่มีผู้ใดกำหนดให้เป็นได้ ยิ่งกว่านั้น ที่ว่ายิ่งกว่านั้น มีอีกยิ่งกว่านั้นบ่ ก็ถาม มีอยู่ เจ้าจะไปถามเอาแต่คำตอบ เจ้าสิไปโดดเอาแต่ยอดมันหลาย เฮ็ดไป เฮ็ดไปเรื่อยๆ นั่นแหละ เฮ็ดไปนี่ เฮ็ดไปซ้ำตาย บ่ได้ไปเป็นหยังดอก แต่ว่าหา จิตใจของเฮา มันเทแหม มันเทขยะแหม มันบ่เอาแหม อาสวะขยะนี่แปลว่าหยัง สิ่งที่ควรถิ่มเฮาบ่ถิ่ม แต่ว่าเฮาไปข้องอยู่อีหยัง อาสวะนี่ แปลว่าอารมณ์ที่ยังข้องอยู่ในขยะทั้งหลายเด้นั่น อาสวะขยะนี่ บัดนี้ถ้าญาณแปลว่ารู้เท่าทันความคิดแล้ว ก็เป็นอาสวะขยะญาณ เมื่อบ่คิดแล้ว อารมณ์ขาดจากความข้องเกี่ยวกับสิ่งทั้งหลายทั้งปวง ทั้งเบิดก็เรียกว่าธรรมเบิดละ ธรรมดีธรรมเลว กุศลธรรมและอกุศลธรรม บ่เอาทั้งสอง เรียกว่า แต่ว่าธรรมกุศล ธรรมแบบบ่เอาไหม ทำไปเรื่อย คิดกุศล พูดกุศล ทำสิ่งที่มันเป็นกุศล เป็นบุญเป็นกุศล เพื่อประโยชน์ของผู้อื่นพุ้นละ ประโยชน์เฮาคือเฮาบ่เอาประโยชน์ หมดหวัง สิ้นหวัง บ่มีความหวัง เมื่อบ่มีความหวังก็บ่มีความทุกข์หั้นตั๊ว คือเฮารอคอยนั่นแหละ การทรมานก็คือการรอคอย มันสิมีความหวัง มีความคิด มันสิสงสัยยามใดสิมา ยามใดสิได้ ยามใดสิเป็น นะ ไปอยู่หั้นแหล้ว เลยบ่จักวาง นั่นแหละ สำหรับพวกอันสิบวช เพราะท่องกันได้ส่ำใดล่ะ 50 เปอร์เซ็นต์หรือยัง ภาพรวม มันก็มาใหม่เรื่อยๆ เนาะ ที่คิดว่าสาม บัดนี้ก็ว่าสี่ ก็ว่าห้า เอาไปมาเลยเป็นหก นั่นแหละ เลยเป็นหกเหรอ นั่นแหละ บวชเข้ามาแล้วก็จั่ง มันมีระเบียบ มันมีวินัย มันมีเครื่องบังคับในความเหมาะสมของการเป็นภิกษุสงฆ์ ของการเป็นภิกษุนักบวชเด้ บ่แม่นสิเฮ็ดได้ปกติดังใจเดิมๆ คือทางโลกที่เราผ่านมาเด้ ส่วนมากนะ มันอยากฟังมาแล้ว มันอยากอรหันต์มาโลดเด้ พวกเป็นอรหันต์มาบวช เบ้ย มันคุมยากจังได๋ ได้แล่นคุบมั่งก็มี ผูกใส่โซ่ไว้ก็มี เอายาโรงพยาบาล หรือใส่ยาสลบก็มีเด้อ สิบอกให้เด้อ เริ่มต้นว่า พระวินัยอันนี้เฮาเฮ็ดได้บ่น้อ นี่แหม ยากก็เฮ็ดไปนี่แหละ อย่าเอาแต่ยอดมันมาคุยกันเด้ พวกเอาแต่ยอดมาคุยกันนั่นน่ะ มันบ่ได้หยังเด้นั่นน่ะ ได้แต่ความฟุ้งซ่าน ได้แต่มานะทิฏฐิ นี่เอาความเห็นเจ้าของเป็นใหญ่ ฝังไว้อยู่ในใจเจ้าของว่าเจ้าของรู้ มันต้องบ่มีความรู้ มันต้องหมดรู้ ไม่ใช่รู้ไปหมด มันต้องหมดรู้ เพียงแต่ว่าสิ่งนี้เป็นประโยชน์ก็เฮ็ดไป ตามสิ่งที่เห็นมา รู้มาก็ว่า แต่ว่าบ่แม่นเอาความรู้มาอวด เข้าใจบ่ล่ะ นั่นแหละ พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุม